এই ভিডিওটোত ক্লাস নাইনৰ গণিতৰ দ্বিতীয় অধ্যায় বহুপদৰ অনুশীলনী 2.3 আলোচনা কৰিম। তাৰ আগতে আমি বিশেষ এইটো মনত ৰাখিবা তোমালোকে, ভাজ্য ইকুৱেল টু ভাজক পূৰণ ভাগফল প্লাছ ভাগশেষ, সেইটো মনত ৰাখি থবা। তাৰপিছত ইয়াত হৰণ কৰা পদ্ধতিবিলাক দিয়া আছে, সেইবিলাক তোমালোকে পঢ়ি ল'বা। পৰ্যায়বিলাক দিয়া আছে, কেনেকুৱা কেনেকুৱা কৰি হৰণ কৰা হৈছে। মই একেবাৰে অনুশীলনী প্ৰশ্ন কৰিম, তাতে তোমালোকে কৰিলে বুজি পাবা। মই একেবাৰে বুজাই দিবলৈ চেষ্টা কৰিম। অনুশীলনীটোৰ প্ৰথম প্ৰশ্নটো আছে, এক্স কিউব প্লাছ থ্ৰী এক্স স্কুৱেৰ প্লাছ 36 প্লাছ 1ক তলৰ বহুপদৰে হৰণ কৰি পোৱা ভাগশেষ নিৰ্ণয় কৰা। ইয়াৰে 1 নম্বৰটো আছে এক্স প্লাছ 1, 2টো আছে এক্স মাইনাছ হাফ, 3টো আছে এক্স, 4টো আছে এক্স প্লাছ পাই, 5টো আছে 5 প্লাছ 26। এতিয়া এই গোটেইকেইটাৰে এইটো হৰণ কৰি চাব দিছে আৰু ভাগশেষটো উলিয়াব দিছে আমাক। এতিয়া চাবা, তোমালোকক মই ভাজক ভাগফল ভাজ্য এইবিলাক বুজাই দিবলৈ এইটো এটা উদাহৰণ লৈছোঁ। উদাহৰণটোত 36ক 2ৰে হৰণ কৰিছোঁ, তাৰপিছত 2ৰে 36ক 12বাৰ গৈছে। 12বাৰ যোৱাৰ পিছত আমি এটা ভাগশেষ পাইছোঁ, ভাগশেষটো হৈছে 0। ইয়াত ভাগশেষটো তোমালোকে যদি হৰণ নোযোৱা সংখ্যাক কিবাৰে হৰণ কৰা, ধৰা হ'লে ইয়াত যদি তোমালোকে 37ক হৰণ কৰা 2ৰে, ইয়াত ভাগশেষটো বেলেগ পাবা। ছ' এইটোৰ পৰা মই এইটোৱেই বুজালোঁ যে ভাগফল ভাগশেষ কোনটো স্থানকেইটা বুজালোঁ, এইটো হ'ব ভাজ্য। যিটোক আমি হৰণ কৰিম সেইটোক ভাজ্য বুলি কোৱা হ'ব, আৰু যিটোৰে হৰণ কৰিম সেইটো হ'ব ভাজক। তাৰপিছত আমি যিটো পাম হৰণ কৰিলে যিটো মান পাম সেইটো হ'ব ভাগফল। আমি হৰণ কৰিলে যিটো বাকী পাম শেষত, শেষত এটা কিবা এটা পাম সেইটো হ'ব ভাগশেষ, এইটো ভাগফল ভাগশেষ। এইখিনি চিত্ৰটো চালে তোমালোকৰ নিশ্চয় এটা আইডিয়া আহি যাব। এতিয়া এইটো আমি ইয়াতে এৰি দিলোঁ, এইটো ক্লাছ 10তো আছে বহুপদ, এইটো তোমালোকে চাবা, ভালদৰে চাবা, এইবিলাক মনত ৰাখিবা ভালদৰে, আৰু হৰণ কৰিব লাগিব। ক্লাছ 10তো তোমালোকৰ এইটো হৰণ পদ্ধতি আছে, ছ' এতিয়াৰ পৰা ভালদৰে চাবা। এতিয়া আমি 2.3 1 কৰিম, 1-1 চলিউশ্যন চাবা। ইয়াত হৰণ কৰিব দিছে, হৰণ কৰি পোৱা ভাগশেষ উলিয়াব দিছে। এতিয়া আমাক হৰণ কৰিব দিছিলে এক্স কিউব প্লাছ 3x স্কুৱেৰ প্লাছ 36 প্লাছ 1ক, আৰু প্ৰথম নম্বৰত হৰণ কৰিব দিছে এক্স প্লাছ 1ৰে, এক্স প্লাছ 1ৰে হৰণ কৰিম এইটোক। এতিয়া এইটো আছে এক্স কিউব, ইয়াত হৰণ কৰা পদ্ধতিবিলাক তোমালোকে চাই যাবা ভালদৰে। এইটো আছে এক্স কিউব, থাকিলে ইয়াত এক্সৰ লগত কি পূৰণ কৰিলে এক্স কিউব হ'ব সেইটো তোমালোকে চাব লাগিব। প্ৰথম এইবিলাক 1 সেইবিলাক তোমালোকে বাদ দিয়া, প্ৰথম চাব লাগিব এক্সৰ লগত কি পূৰণ কৰিলে এক্স কিউব হ'ব। এতিয়া এক্স স্কুৱেৰ, এক্সৰ লগত এক্স স্কুৱেৰ পূৰণ কৰিলে এক্স কিউব হ'ব, সেইটো আমি নিশ্চয় জানো, বা তোমালোকে ভাবিলে এনেকৈ ভাবিব পাৰা, এক্স কিউবক এক্সেৰে হৰণ কৰিম, হৰণ কৰিলে কি ৰ'ব এক্স স্কুৱেৰ ৰ'ব। ছ' এই দুটা পূৰণ কৰি দিলে এক্স ইনটু এক্স স্কুৱেৰ ইকুৱেল টু এক্স কিউব, বুজি পাইছা নিশ্চয়। বা তোমালোকে অন্য ধৰণে ভাবিব পাৰা, যেনে তোমালোকে পাই আহিছা এ টু দি পাৱাৰ এম ইনটু এ টু দি পাৱাৰ এন ইকুৱেল টু এ টু দি পাৱাৰ এম প্লাছ এন, তেনেকুৱা ধৰণে মনত ৰাখিব পাৰা, যেনে এক ইয়াত হ'ব এক্স টু দি পাৱাৰ 1 ইনটু এক্স স্কুৱেৰ ইকুৱেল টু এক্স কিউব, তেনেকুৱা ধৰণে তোমালোকে মনত ৰখা যিটো প্ৰচেছ সেইটো তোমালোকৰ ওপৰত ডিপেণ্ড কৰিব। জাষ্ট এনেই তোমালোকে গম পাই যাবা, এইটো ইয়াত 3 থাকিলে ইয়াত যদি এক্স টু দি পাৱাৰ এক্সৰ ওপৰত 1 আছে ঘাটটো, ছ' ইয়াত 2 দিব লাগিব, 2 × 3, এইটোৱে চিম্পল প্ৰচেছ মনত থাকিব তোমালোকৰ। তাৰপিছত এতিয়া এইটো হ'ব এক্স কিউব, হোৱাৰ পিছত এইটো আৰু এইটো পূৰণ হ'ল, এতিয়া এইটোৰ লগতে পূৰণ কৰিব লাগিব, ছ' 1 ইনটু এক্স স্কুৱেৰ হ'ব, ছ' এইটো হ'ব এক্স স্কুৱেৰ। তাৰপিছত ইয়াত এনেকুৱা হৰণত মূল যিটো নিয়ম আছে সেইটো হ'ল, ইয়াৰ এইটো এনে হিচাপমতে প্লাছ আছে, প্লাছ থাকিলে এইটো মাইনাছ হৈ যায় আৰু এইটো মাইনাছ হৈ যাব, প্লাছ থাকিলে মাইনাছ, মাইনাছ থাকিলে প্লাছ, ওলোটাটো। ছ' এইটো প্লাছ আৰু এইটো মাইনাছ, এই দুটা কেঞ্চেল হ'ল, এইটো প্লাছ এইটো মাইনাছ। ছ' 3ৰ পৰা 3টা এক্স স্কুৱেৰৰ পৰা যদি এটা এক্স স্কুৱেৰ যায় তেতিয়াহ'লে 2টা এক্স স্কুৱেৰ থাকিব, ছ' 2x স্কুৱেৰ হ'ব, আৰু বাকীখিনি ইয়াত তললৈ নামি আহিব। এতিয়া 2x স্কুৱেৰ, ইয়াত এক্স এটাই আছে, এক্স স্কুৱেৰ পাব লাগিলে অকল এক্স লাগিব, ইয়াৰ ওপৰত ঘাট 1, ইয়াৰ ওপৰত ঘাট 1, ছ' 1+1 2 হ'ব, আৰু ইয়াত 2 এটা দিব লাগিব যিহেতু ইয়াত আগত 2 নাই, ছ' 2x এক্সৰ লগত পূৰণ কৰিলে 2x স্কুৱেৰ হ'ব, ছ' 2x স্কুৱেৰ। তাৰপিছত প্লাছে প্লাছে প্লাছ 1 × 2x, তেতিয়া হ'ব অনলি 2x, ইয়াতো এইটো মাইনাছ হৈ গ'ল, ছ' প্লাছ 2x স্কুৱেৰ মাইনাছ 2x স্কুৱেৰ কেঞ্চেল, ইয়াত থাকিব 36 আছে, এইটো আকৌ মাইনাছ হৈ যাব, ছ'
थ्री एक्स टू एक्स गोले ओनली एक्स थी प्लस वन तो नुमी आए इतना एक्स प्लस वन आस इतो एक्स प्लस वन आस सो ओनली वन बार दिम वन बार दियारे वन इंटू एक्स एक्स प्लस वन इंटू वन वन शेष जिरो पा गलो आम उलिया प्रश्न फाकशेष यूसे फाकशेष ये चुना फाकशेष ऊपर तो भागफल ये मैं कर दिल सो इतने निर्णय फाकशेष इकुअल टू जिरो ये इतना आम चम वन दो नम्बर तो आम जी दिया भाज्य भाज्य एटा दिया आम भाजक बेलेग बेलेगको दिया वन नम्बर तुम लोग निश्चय बुझी पाले इतना एक्स किूब प्लस थ्री एक्स स्कुर प्लस थ्राइस एक्स प्लस वन तुम लोग प्रश्न तो प्रथम भाजक भाज्य ये लिखी लगभारा इतना भाजक दिया नम्बर दिया एक्स माइनास हाफ वन नम्बर दिया एक्स प्लस वन भाजक और भाज्य दिया तेनेक लिख पारा तुम लोग इतना इतना एक्स किूब आको इतना प्रथम निचिनको यार घाट आस एक एक्स स्कुर दिल मन रखा जनेक बुझी पा तुम लोग नतुबा एक्सरे यू एक्स किूबक हरण कर सबा सो यू पाल आम एक्स किूब इतना यू और यू पूरा ना प्लस इतना प्लस आस इतना माइनास आस प्लस माइनास माइनास यू हाफ और एक्स स्कुर सो हाफ एक्स स्कुर बुझी पासा इतना यू माइनास हो गल सो यह केसल और यू प्लस हो जा प्लस हम यूटा प्लस हमें चबा थ्री एक्स स्कुर और हाफ एक्स स्कुर यह दूटा प्लस हम एने तुम लोग एक स्कुर कथा बद दिया बद दु ना तुम लोग कमन लो लगे इतना चुना यह दूटा लखागु लो लगे दो लखागु आन दुगुण छो छत सेवेन बै टू एक्स स्कुर तुम लोग सीम्पलि एनेको थे जी भग्नांश थे तुम लोग लखागु उलिया यू एक्स स्कुर आस चलक कथा तुम लोग प्रथम बद दी दिबा चलक तो पीछे चबा बार एक थे जी सरकटा आसकटा लखागु लबा बुझी पाला सो यू आम सेवेन बै टू पाल इतना माइनास आसे प्लस हो गए सो आम प्लस करूँ मन रखा सो यू सेवेन बै टू एक्स स्कुर पाल थार्टी सिक्स नुमा आनिल वन नुमा आनिल इतना यू सेवेन बै टू एक्स स्कुर इतना ओनली एक्स इतना एक्सर कि पूरण करवेन बै टू एक्स स्कुर पा यू तुम लोग बुझी पासा निश्चय सेवेन बै टू तो पूरण कर लगे सेवेन बै टू और जो एक्स पूरण करो सेवेन बै टू एक्स हम सो और एक्टा एक्स लगे सेवेन बै टू इंटू एक्स सो सेवेन बै टू एक्स स्कुर हम बुझी पासा इतना घाट आस वन वन सो टू हो जा एक बारे सीम्पल पूरण कर निचिनक पूरणबाक तुम लोग जाना सही पारे ये पारा सो यू माइनास हो जा प्लस माइनास माइनास इतना चुना यह दूटा पूरण हो पूरण हमें सेवेन और यू पूरण हम वन इंटू सेवेन सेवेन टू इंटू टू फोर एने वन बै टू इंटू सेवेन बै टू एक्स सो दुगुण चार सेवेन बै फोर एक्स हम सेवेन बै फोर एक्स इतना यू आको प्लस हो जा ठीक आगर निचिनक थ्री और सेवेन बै फोर लखागु उलियम इतना चार लखागु तलत चार हम हर चार तीन गुण बार बार हाथे टूवेल्व और सेवेन सो सत नाइन्टीन नाइन्टीन बै फोर पाल यू हम नाइन्टीन बै फोर एक्स तो थको एक्स तो पहरी ना जा पहरी जो तैयार इतना का एक्स तो एक्स सो नाइन्टीन बै फोर एक्स प्लस वन वन तो नुमा आनिल बुझी पासा निश्चय इतना चबा इतना एक्स आए और इतना नाइन्टीन बै फोर एक्स आए सो ओनलि इतना नाइन्टीन बै फोर पूरण कर दिले हम नाइन्टीन बै फोर इतना प्लस दीसूँ प्लस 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 हम सो प्लस हमें चबा यू और यू पूरण हो गई से सो यह दूटा पूरण हम नाइन्टीन बै फोर एक्स पाल आको नाइन यू माइनास हो गए केसल हो जाटू पूरण हम यू और यू पूरा ना चबा चार दुगुण आठ और ऊपर खानी सेम थो नाइन्टीन बै एट इतना माइनास हम माइनास नाइन्टीन बै एट इतना आको माइनास तो प्लस हो जा प्लस हो गए इतना आको वन प्लस नाइन्टीन बै एट इतर लखागु इतर लखागु लाठ तो आर तो तार आठे गुण आठ
आठ और उन्नीस जुग कर लगे एट प्लस नाइन्टीन नौ सतर सत ट्वेंटी सेवेन बट हम लहा गलवा तो निश्चय बुझी पा आठ तो लहा गलवार पास इतना तलब वन आए वन एटक हरण करण करटे हम एटेरे आक वानक पूरण कर आठरे आठक हरण कर वन सो वन इंटू नाइन्टीन सीट प्रसेस तो तुम लोग निश्चय जाना सो इत पालों ट्वेंटी सेवेन बट और इार ऊपर आम नारीम कारण चवा इत एक्स आए कि इतना एक्स ना सो ये हम भागशेष एटेक निर्णय भागशेष भागशेष तो पाल आम ट्वेंटी सेवेन बट बुझी पासी निश्चय इतना वन और थ्री सल्यूशन एक्सरे हरण कर लगे इतना भाजक एक्स और भाज्य यू इतना एक्सरे यू अलग सहजे हम बुझी पासी निश्चय सो चुआ इतना एक्स किूब आसे सो एक्स स्कुए दु लगे एक्स स्कुए दियारे एक्स किूब हल यार इतना बेलेग ना एटा आसे सो ये एनेकिले यू माइनास हो गल सो ये केनसल तार पास थ्री एक्स स्कुए तो नुमाल थ्री एक्स स्कुए नुमाले इतना एक्स स्कुए आसे सो इतना एक्स एट लगे तीन लगे थार्टी सिक्स इंटू एक्स पूरण कर थ्री एक्स स्कुए हम सो थ्री एक्स स्कुए यू प्लास आसे सो माइनास हो गल यू जिरो हो जा तार पास एबार थार्टी सिक्स नुमाल तुम लोग इतना नुमा दुपरा एक कथा ना प्लास थार्टी सिक्स ओ सॉरी प्लास वन एटा जिरो हो गल थार्टी सिक्स प्लास वन थे थार्टी सिक्स हम लगे आम तीन लगे आम थ्री थ्री इंटू एक्स थार्टी सिक्स देखिसे सो यू माइनास हो जा प्लास आसे यू जिरो हल यार ओनलि वन रोल वन रोले वन टक और आम एक्सरे हरण कर नारे इतना भागशेष हम वन एटेक निर्णय भागशेष वन ये बुझी पासी निश्चय इतना चाहे आम वन ऑफ फोर टू वन ऑफ फोर सल्यूशन इतना आम भाज्य तो लिखी लो एक्स क्यूब प्लास थ्री एक्स स्कुए प्लस थार्टी सिक्स प्लस वान और हरण कर लगे एक्स प्लस पाइरे सो प्रथम आम एक्स स्कुए बार दीम यू तुम लोग अलग टान पापरा वन नम्बर तो भर एक्स स्कुए दिले हम एक्स क्यूब और यू पाई एक्स स्कुए हम प्लस पाई एक्स स्कुए यू माइनास हो जा माइनास हो जा सो यू जिरो हम तार पास एस चुना थ्री एक्स स्कुए माइनास पाई एक्स स्कुए हम अर्थात थ्री माइनास पाई एक्स स्कुए तो कमन लोले थ्री माइनास पाई एक्स स्कुए इतना पा थ्री माइनास पाई एक्स स्कुए तार पास ये नुमा आनिल थार्टी सिक्स और वन तो इतना नेक्स्ट चाबा यार एक्स स्कुए और एक्स स्कुए ये अर्थात आम ये लगे थ्री माइनास पाई तो लगे थ्री माइनास पाई दिल तार पास एक्स दिल एक्स दिल कारण ये इतना एक्स आसे सो एक्स इंटू एक्स एक्स स्कुए हो जा तार पास ये आसे सो यार आम पाल थ्री माइनास पाई इंटू एक्स स्कुए तार पास आको ये पूरण हम ये और ये पूरण हमें चाबा प्लास आसे सो प्लासे हम इतना तुम एनेक लिख पारा थ्री माइनास पाई पाई एक्स तैनक लिख पारा नतुबा पाई तो भर सुमार दु पारा भर सुमार दिल हम थ्री पाई माइनास पाई स्कुए सो मैं इनको लिखिल थ्री पाई माइनास पाई स्कुए एक्स बुझी पासा यू माइनास हो गल माइनास हर लगे यू केनसल तार पास आको ये यू माइनास हो जा माइनास हो गई चाबा इत थार्टी सिक्स आसे थार्टी सिक्स माइनास ये हम माइनास यू ब्रेकेट आसे सो इतो ब्रेकेट दी लगे थ्री पाई माइनास पाई स्कुए तार पास एक्स आसे सो तार पास थार्टी सिक्स तार पास यू चाबा माइनास हो जाको यू तुम लोग भांगी दु पारा माइनास दिल यू और ब्रेकेट दी दूँ सो एक्स इंटू यू पूरण हो जा थ्री पाई एक्स तार पास माइनास पाई स्कुए एक्स इतना चुना यू जो ब्रेकेट तो उठा दूँ थार्टी सिक्स माइनास थ्री पाई एक्स माइनास माइनास प्लास पाई स्कुए एक्स अर्थात इार एक्स तो कमन लगे थ्री माइनास थ्री पाई प्लास पाई स्कुए एक्स इतना मोर अलग बेसिक लिखा गल तुम लोग इमानबूर
করব না লাগে তোমালকে বুঝি পাইছে। সো এক্স তো কমন লবাই তোমালকে, তোমালকে একবারে এইবিলাক ইমান সাব না লাগে, ডাইরেক্ট করিব বিচারিলে সাইডত থ্রি মাইনাস থ্রি পাই আর মাইনাস সেভেন আছে প্লাস হবো, সেইটা বুঝি পাইছে। সো প্লাস পাই স্কুয়ার এই মনত রাখব আর ইয়ার এক্স তো থাকবে। সো এই মানে একবারে সিম্পল প্রসেস গোটাইখানি ভাঙি দেখুয়াই দিছো, ইমানবর তোমালকে বুঝি পাবা এইখানে। সো এই হব একবারে, এই হব থ্রি মাইনাস থ্রি পাই প্লাস পাই স্কুয়ার, তারপর এক্স প্লাস ওয়ান, ওয়ান তো নুমিলে। এতিয়া এইখানে পালো, এইবার আমাক লাগিলে এইটু, এইটু লাগিলে সাবা এক্স তো আমার ইয়াত আছে, আমার ভাজকত এক্স আছে, থাকিলে আমাক এইখানে যদি আমি ইয়ার এক্সর লগত পূরণ করে দিই এইখানে পাই যাম। সো ইয়াত আমি এইটু করে দিম, থ্রি মাইনাস থ্রি পাই প্লাস পাই স্কুয়ার, বুঝি পালা? সো আমি পাই গলো থ্রি মাইনাস থ্রি পাই প্লাস পাই স্কুয়ার ইন্টু এক্স, কেন পালো বুঝি পালা? এইটো আর এইটু পূরণ হয়ে গেছে। তারপর আকো ইয়াত চা প্লাসে প্লাসে প্লাস প্লাস হলে এইখানে মোর অল্প ঠেক হয়ে গেছে। সো এইখানে আর এইটু পূরণ হব, এইটু আর এইটু, এইটু পূরণ হলে এইটু মাইনাস হব, এইখানে ক্যানসেল হয়ে গেল। এইখানে মানে সাবা ইয়াতে লিখি দিছো থ্রি মাইনাস থ্রি পাই প্লাস পাই স্কুয়ার, তার লগত আর পাই টু পূরণ হয়ে যাব পাই। এতিয়া এইখানে প্লাস আসলে, সো প্লাস তো এইখানে মাইনাস হয়ে যাব, বুঝি পাইছা? মাইনাস হয়ে গেলে ওয়ান মাইনাস এইখানে হয়ে যাব এইখানে গোটেখানি। সো মই ইয়াত কৈ দিছো ওয়ান মাইনাস, এইখানে করলে সাবা ওয়ান মাইনাস থ্রি মাইনাস থ্রি পাই প্লাস পাই স্কুয়ার, তারপর ইয়াত পাই আছে, থাকিলে ওয়ান মাইনাস থ্রি ইন্টু পাই থ্রি পাই মাইনাস মাইনাসে প্লাস থ্রি পাই স্কুয়ার মাইনাসে প্লাসে মাইনাস থ্রি পাই কিউব হব, সরি পাই কিউব নহব, অনলি পাই কিউব হব, থ্রি নহয় কারণ ইয়াত থ্রি নাই, এইটো আর এইটো পূরণ হয়েছে, এইটো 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 এইটো। সো থ্রি পাই, থ্রি পাই স্কুয়ার আর পাই কিউব, ইয়াত মাইনাস হব আর ইয়াত প্লাস ইয়াত মাইনাস, বুঝি পালা? সো এইটো আমি পাম, এইটো মাইনাসটো উপর আসলে ভালদরে লিখিবা, এইখানে পাম আমি। এতিয়া ওয়ান মাইনাস থ্রি পাই প্লাস পাই থ্রি পাই স্কুয়ার মাইনাস পাই কিউব, এইখানে বুঝি পাইছা নিশ্চয়? সো এটাকে নির্ণয় ভাগশেষ, আমি ভাগশেষ পালো। এইটো কিতাবত এইটো সজা লিখা আছে ডাঙৰৰ পৰা সৰুলৈকে। সো মাইনাস পাই কিউব প্লাস থ্রি পাই স্কুয়ার মাইনাস থ্রি পাই প্লাস ওয়ান, এইটোৱে। সো এইখানে নিশ্চয় বুঝি পালা। এতিয়া চাম আমি ওয়ানৰ ফাইভ নম্বৰটো, ওয়ানৰ ফাইভ সলিউশন। ইয়াত আমাক ভাজ্যটো দিয়া আছে ফাইভ প্লাস টুয়াইছ এক্স, ফাইভ প্লাস টুয়াইছ এক্স। এইটো তোমালোকে অলপ সজাই লব লাগিব, সজাই মানে এইটো এক্সটো প্রথমতে লিখিবা চলকটো বা ধ্রুবক পদবিলাক পিছত লিখিবা, এইটো টুয়াইছ এক্স প্লাস ফাইভ এনেকুৱা করে সজাই লব লাগিব। যদি তোমালোকে এইটো ডাইরেক্ট ইয়াত পাতি দিয়া তেতিয়াহলে তোমালোকৰ কনফিউজ লাগি যাব। সো এনেকুৱাকৈ পাতিবা তেতিয়া অলপ করাত সুবিধা হব। সো টুয়াইছ এক্স প্লাস ফাইভ, এক্স কিউব আছে, এক্স কিউব থাকিলে ইয়ার লগত এক্স এক্স মানে ইয়ার উপর ওয়ান আছে হক টু, সো এক্স স্কুয়ার লাগিব, এক্স স্কুয়ার দিলে এক্স কিউব হয়ে যাব। এতিয়া ইয়াত টু আছে, এই টুটো আমি নোহায় করব লাগিব, এটা দুয়ক কেন নোহায় করব পাৰিম, ওয়ান করব লাগিব দুইটো। ইয়াত দেখিছা ইয়াত একো নাই মানে ওয়ান আছে, ওয়ান এক্স কিউব। এতিয়া ইয়াত টু আছে, টুটো নোহায় করবলে হলে ইয়াত হাফ পূরণ করব লাগিব, টু ইন্টু হাফ ওয়ান হয়ে যাব, এটি তোমালকে বুঝি পোৱা? সো ইয়াত হাফ দিলো আমি, হাফ ইন্টু টু, সো ওয়ান হয়ে যাব ওয়ান এক্স কিউব, আর এই মাইনাস হয়ে গেলে এই দুটা ক্যানসেল হব। এতিয়া সাবা প্লাসে প্লাসে প্লাস প্লাস হলে এটা ফাইভ ইন্টু হাফ পূরণ হব, ফাইভ ইন্টু হাফ এক্স স্কুয়ার, অর্থাৎ ফাইভ বাই টু এক্স স্কুয়ার হয়ে যাব, ফাইভ বাই টু এক্স স্কুয়ার, এই মাইনাস হব। সো এতিয়া আগৰ নিচিনা কৈ থ্রি মাইনাস ফাইভ বাই টু হব, থ্রি মাইনাস ফাইভ বাই টু, ইয়াতে লসাগু ল'লে দুই তিন দুগুণ ছয়, ছয়ৰ পাঁচ গ'লে ওয়ান হাফ, সো হাফ এক্স স্কুয়ার, আর তল এইখানে নুমাই দিও থাইছ এক্স নুমালো, সো প্লাস ওয়ান,
বুজি পাইছা? এতিয়া চোৱা, ইয়াত হাফ আছে, হাফ এক্স স্কুৱেৰ, আৰু ইয়াত টুৱাইছ এক্স আছে। এতিয়া টুৱাইছ এক্সৰ লগত কি পূৰণ কৰিলে আমি হাফ এক্স স্কুৱেৰ পাম, সেইটো তোমালোকে ভাবিব লাগিব। এতিয়া টুৱাইছ এক্সৰ লগত কি পূৰণ কৰিলে আমি হাফ এক্স পাম? চোৱা, টুৱাইছ এক্স, টুৱাইছ এক্সৰ লগত যদি আমি ওৱান বাই ফ'ৰ পূৰণ কৰি দিওঁ, তেতিয়াহ'লে দুয়েৰে এইটো ওৱান বাই ফ'ৰক হৰণ যাব। চ' দুয়েৰে চাৰিক দুবাৰ যাব, চ' হাফ পাম, আৰু এক্স ইনটু এক্স এক্স স্কুৱেৰ। সেইটো তোমালোকে মনতে কেলকুলেশ্যন কৰি ল'বা, মই বুজাই দিছোঁ ইয়াতে। চ' আমি ওৱান বাই ফ'ৰ পূৰণ কৰিব লাগিব এক্সৰ লগত, টুৱাইছ এক্সৰ লগত। চ' দুয়েৰে ওৱান বাই ফ'ৰ পূৰণ কৰিলে হাফ হ'ব, আৰু এক্স ইনটু এক্স এক্স স্কুৱেৰ, অৰ্থাৎ এইটো পাম আমি হাফ এক্স স্কুৱেৰ। তাৰপিছত ইয়াত আছে এইখিনি প্লাছ ওৱান বাই ফ'ৰ, চ' প্লাছে প্লাছে প্লাছ, আৰু ফাইভ ইনটু ওৱান বাই ফ'ৰ পূৰণ কৰিলে ফাইভ বাই ফ'ৰ এক্স, এইটো মাইনাছ হৈ যাব। চ' এইখিনি জিৰ' হ'ব আৰু এইখিনি মাইনাছ হৈ যাব। মাইনাছ হ'লে থ্ৰী মাইনাছ ফাইভ বাই ফ'ৰ, থ্ৰী মাইনাছ ফাইভ বাই ফ'ৰ ইকুৱেল টু চাৰি, চাৰি তিনি গুণ বাৰ, বাৰৰ পাঁচ গ'লে সাত, এইটো লখাগু ল'লে ছেভেন বাই ফ'ৰ পাম আমি। ছেভেন বাই ফ'ৰ পালে এইটো পাম আমি ছেভেন বাই ফ'ৰ এক্স প্লাছ ওৱান। এতিয়া চোৱা, ছেভেন বাই ফ'ৰ পাবলৈ হ'লে টুৱাইছ এক্সৰ লগত কি পূৰণ কৰিব লাগিব? টুৱাইছ এক্স, এক্সটো তোমালোকে বাদ দিয়া, এক্সৰ টুৰ লগত কি পূৰণ কৰিব লাগিব সেইটো ভাবা। টুৰ লগত ছেভেন বাই ফ'ৰ লাগে আমাক, ছেভেন বাই ফ'ৰ লাগিলে এনেকুৱাকৈ ভাবি লোৱা। ভাবি লোৱাৰ পিছত চোৱা, ছেভেনটো আমাক থাকিবই লাগিব। তাৰপিছত ইয়াত, ইয়াত যদি আমি আঠ দিওঁ, দুই চাৰি গুণ আঠ, দুয়েৰে এইটো কটা যাব, তেনেকুৱা ধৰণে ভাবিবা, তেতিয়া অলপ সহজ লাগিব। চ' ছেভেন বাই ফ'ৰ পাবলৈ হ'লে দুয়ৰ লগত আমি ছেভেন বাই এইট পূৰণ কৰিব লাগিব। চ' প্লাছ ছেভেন বাই এইট, এতিয়া ছেভেন বাই এইট আৰু টু পূৰণ কৰিলে ছেভেন বাই ফ'ৰ পাম। আৰু ইয়াত এক্স নালাগে, চাবা ইয়াত এক্স আছে, চ' ইয়াত অনলি এটা এক্স আছে, সেইবাবে ছেভেন বাই ফ'ৰ এক্স হৈ যাব। এইটো মাইনাছ হৈ গ'লে কেঞ্চেল হ'ব। তাৰপিছত আকৌ এইটো আৰু এইটো পূৰণ কৰিব আছে, সাত পাঁচ গুণ পঁয়ত্ৰিছ, থাৰ্টি ফাইভ, থাৰ্টি ফাইভ বাই এইট হ'ব। এতিয়া এইটো প্লাছ আছে, মাইনাছ হৈ যাব। এতিয়া ওৱানৰ পৰা যদি থাৰ্টি ফাইভ বাই এইট হৈ যায়, তেতিয়াহ'লে আঠটো আমি লহাগুলিলে আঠ পাম হৰ, তাৰপিছত আঠে গুণ আঠ, এইট মাইনাছ থাৰ্টি ফাইভ, আঠ আৰু পোন্ধৰ আঠ গ'লে সাত ছেভেন, চ' টুৱেণ্টি ছেভেন, মাইনাছ টুৱেণ্টি ছেভেন বাই এইট হ'ব, মাইনাছ টুৱেণ্টি ছেভেন বাই এইট। বুজি পাইছা নিশ্চয়? বুজি নাপালে কমেণ্ট কৰি জনাবা। আৰু এইটো তোমালোকে ভালদৰে শিকি ল'বা, এতিয়াতে ক্লাছ টেনতো আছে, এতেকে নিৰ্ণয় ভাগশেষ মাইনাছ টুৱেণ্টি ছেভেন বাই এইট, এইখিনিয়ে আজি ভিডিঅ'টোত, এইখিনি। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা, আৰু তোমালোক যদি মোৰ চেনেলটোত নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। থেংক ইউ।